বিদেশ থেকে আইয়া। কিতা বা, বাক্কা কতদিন? ফোন দিছিলাম আমার দুই দিন আগে, আমি আর সময়ও করতে পারছি না। ও না, হেদিন ফোন দিছিলাম, কই রে বা, ইয়া, দেখিও কিনা, হকলর লগে দেখা সাক্ষাৎ অইছে। হউর বাড়িও গেলাম, না, ও তো কাইলকু আইছি, রাইত আইছি হউর বাড়ি থাকি। আইও। এই, এক কাপ চা দেও। গালাত বা। গালাত আর গিয়া কিতা করতাম বা? আও রে, বনো বইয়া বাদাম খাই। আও, কিছু গপশপ আছে। কইরায় যখন আর কিতা খবর উবর বন্ধু বাড়ির? মানুষ, আমরা বেকার সেকার মানুষ বা ভাই, বুঝছো নি? ও তো, ইটা আবার ইটা এক সময় যাইব, বেকার আমিও আছলাম এক সময়। ও বন্ধু। হ্যাঁ। কিতা এখান হুনলাম, খালি মাইনষে খালি বন্ধু জিকাই যে তুমি বিদেশে যাওয়ার পরে কিতা তুমার হড়ি উড়ি সারায় বলে কিতা ওয়াজ হুনার লাগি কিতা, বিষয়টা কিতা? আসলে সবে খালি ফোন দিয়া, ও তো বন্ধু মহলর একে একে ফোন দিয়া খালি কয়, "তুমার নু বন্ধু আইছে বা, আইয়া তাইন ওয়াজ ওয়াজ শুরু করছইন।" তুমার কানো গেছে কিনি অখান? আমি হউর বাড়ি গিয়া কানো ওয়াজ করিয়া আইলাম, অতাও গেছে কিনি? কানো নাই ভাই, বন্ধু এক বন্ধু আরো বন্ধু কিতা না করে, ইটা তো খবর লই না। ওরে ভাই, ইটা আমার সিড অই গেছে, বুঝবাইছি। আর কিচ্ছু আছে নি তুকাইয়া বার করার? না বা, সিরুন নাই। আচ্ছা, তে খুলিয়া কইলাও, কিতা কইলাও? না তে, আসলে কিতা এমন ওয়াজ হিকিয়া আইলায়, গেলায় সৌদিত আর গিয়া আইয়া, অখন দেখি খালি ওয়াজ করো বলে। আর মানষে কিতা? বউরে লইয়া গেলাম পরু হউর বাড়ি। তখন বউয়ে আর চাচি হড়িয়ে মিলিয়া গাঁওর হকলরে এখানো করি দিছইন। করিয়া কইরা আমার দামান আইছইন বিদেশ থাকি, তাইন কইরা আমার জামাই আইছইন বিদেশ থাকিয়া। যত সুন্দর ওয়াজ জানইন, ইতা আর কেউ জানইন না। অখন আমি না করি আর কইয়ার, আমি ওয়াজ চিনি নি, আমি কিতা? আমি বিদেশ থাকি আইলাম কিতা, ওয়াজো গেছলাম নি, ওয়াজ হিকাত? আমি তো ওয়াজ চিনি না, আমি তো আলিম নায়, আমি হুজুর নায়, আমি ওয়াজ পারমু কিলা? মানইন না, একজন আরেকজনরে কইন, আমার বউয়েও কয়, চাচি হড়িয়ে গিয়া কইন, কইন, ইলা কইলে অইতো নায়, তুমরা তানরে জুরে ধরিয়া ওয়াজো তানরে তুমরা রাজি করাইয়া আনো, আর নায় তাইন ওয়াজ করতা নায়, ইটা তাইন শরমাইন। তানরে মানানিও যাইতো নায়। তো ভাবিও না আগে আগে মাঝে মাঝে কইতা তুমি বলে ফোনে ওয়াজ ওয়াজ হুনাইতা, ইটা কিতা হাছা না মিছা? ও তো ওটা করি আমারে ঢং লাগাইছইন রে বা। অখন করমু কিতা, এমন অবস্থা লাগাইছইন, দেখিয়ার খানিও দিতা নায়। অখন তো চাচি হড়ি, বউর কথা, গাঁওর হকল এখান অই গেছইন, কথা তো রাখতে অইবো। অউ একটা আকি মাঝে দিয়া ওয়াজ করিলাম আর কি। আমারে হুনাইবা নি কিতা ওয়াজ করলায়? আমার তো আগ্রহ জাগি গেছে, অলরেডি খালি কইন, তুমি ছাড়া রে বা, ওয়াজটা কিতা অইছিল, কান্দা-কাটি কিতা ইতা, তুমি ছাড়া আমরা বার করতে পারতাম নায়। তুমি হুনলে ভাই, আসিয়া মরি যাইবায় বন্ধু। না বা, আসিয়া মরতাম নায়, আসতাম নায়, যাও ভাই। কইতায় না তো কেউরে? না, না, মোটেও কইতাম নায়। তুমি নু আবার কে বাটি দিবায়? না, না, তুমার বাদামর কসম। আয়, ঠিক আছে। তো আমারে তো বুয়াইছইন, অখন তো ওয়াজ পারি না, আমি ওয়াজ চিনলে না। তখন কই একটা দিয়া বুঝ করিলাই। তো টান দিলাম আর কি। কইলাম, হড়ি গো হড়ি, যখন বিমানো উঠলাম, উঠার কিছু সময় পরে সাগরেদি চাইয়া দেখি শুধু পানি আর পানি, পানি আর পানি। যখন বিমান থাকি নিয়া লামাইলো মরুভূমিত, চাইরো মুখা চাইয়া দেখি খালি বালি, বালি আর বালি, বালি আর বালি। অখান হুনছো, আমি তো টান দিছি না নি। ও বুঝি রহস্য। আমি আসি আর নাই, ও একটু কিতা কইন যে আইগো আর কি। এই অবস্থা। অখন আমি তো করছি কিতা জানো নি? আমি তো টান দিছি, তো পানি আর বালি যেমনে কইছি, অখন সারা যা আছলা ইনো বেটাইন বেটিন, হকলে মে আও অইয়া কান্দিরা। আর খালি চোখ মুখ ফুছিরা, আর কান্দিতে কান্দিতে চোখ মুখ লাল করিলিছইন। বালি আর বালি, পানি আর পানি কইছি। অউ অবস্থায় একটা লাগাবাড়ির হুজুর একজন যাইরা। হুজুরে কইন, "ওবা বে, বুঝি কিতা?" কইলাম, "কিতা অইছে হুজুর?" সালাম উলাম করলাম। কইন, "তুমি খালি বালি আর পানি কইয়া টান দেও, আর ইতা বেটিন্তে দেখি, ওই বেটাইন্তে হকলে মিলি এখানো জুরে জুরে কান্দইন, তুমিও দেখি কান্দো।" বুঝছি রে বন্ধু, আমি একটা জিনিস বুঝিলাইছি, অউ যে আমরার যে হুজুকে 1 টেকা 8 আনা যে মাঝে মাঝে 20 টেকা আর 200 টেকা বেচইন, লাল কয়েনর লাখান ঘটনা অইগেছে। ইটা বালি আর পানিটা না বুঝিয়া দুম কান্দিরা আর কি, অউ ঘটনা। অউ ঘটনা। বাদে আমারে তারা আর কি এমনে হকলে হুজুরর কথা হুনিয়া এসে হকলে আর মরে রুম দিলাইছো নি আসতো। তা আমার মাতার দরকার নাই।